무궁화 꽃이 피었습니다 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 너무 잘하시면 되는데? 끝까지 안 하시는 분들은 제가 잡아서 여기로 이때로 가시겠습니다 그러세요 예 시작해볼까요? 예 무궁화 꽃이 피었습니다 잘한다 무궁화 꽃이 피었습니다 네 너무 잘해주셨어요 아직 들어가시면 안 됩니다 이번에는 관객분들이 다 같이 더 큰 목소리로 대궁화 꽃이 피었습니다 노래를 해주시고 여기 계신 분들이 크게 크게 손동작을 해주시면 되겠습니다 역할을 바꾸는 거죠 잘 하실 수 있으시겠어요 여러분? 예 네 네 노래 시작해볼께요 네 노래 시작해볼께요 무궁화 꽃이 피었습니다 무궁화 꽃이 피었습니다 무궁화 꽃이 피었습니다 우리는 모두하나 부궁화 꽃입니다 무궁화 꽃은 피었습니다 무궁화 꽃이 philosoph una